శీర్షిక తీపి నుడుగు. ఓ సాయనలుపుదానా నా యవ్వన ఇష్టురాల, ఇంతకు నేను నీకేమిచ్చినా? నువ్వు నా గుండెమడి పీజల నిండా నమ్మకం ఇతులను పెట్టిన దానవు. వరికోతలప్పుడు నా నెత్తి మీద నుండి నీ నెత్తికి మోపు ఎత్తుతున్నప్పుడు నెత్తి మీద పడిన పచ్చగింజల తలాంబ్రాలను చూసి నలితాళ్ళు నవ్వుకునేవి. కుండతో కూళ్ళకు నీళ్లు వంచుతున్నప్పుడు భూసామి విషపు చూపులను జల్దిన పసిగట్టేదానివి. ఎప్పుడో ఓసారి తినకుండా పనికి వచ్చి ఎండకు బేవోసలైతే బుత్తంతసేపు చెట్టు కింద కూకోమని నా వంతు పని ఒడ్డెక్కించిన నా నల్ల సీతాకొక చిలకవు నీవు. పానం ఆగమాగమై రందీల పడ్డప్పుడు మాట్లాడిన పచ్చి మడికట్ల భాష ఎంతన్న ఒప్పోస. కంచెలో గొడ్లను తోలి ఒరం మీద పురుసత్తుగా చెరొక్క దిక్కు కూర్చొని తుంగపోసతో మన ఊరు గర్భవతులకు కొడుకా బిడ్డ అంటూ వళ్ళు పట్టే పచ్చి నమ్మకాలు. తుంగపోస ముడివేయక పారేస్తే మూతి ముడుచుకొని అలిగిన చిత్రాలు. సాటుగా కనిపెట్టి పొలం తల్లి ముసిముసి నవ్వుతున్నదని నే మంత్రించిన నీ నవ్వు మాటలు మళ్ళీ రమ్మన్నా రావు కదా. బలమైన గొడ్డును కూడా కాళ్లకు బంధం పోసి పడేసేది మీ తాత. ఆ మొనగాని వారసుడవని పనిచేసే వనరును చూసి చెమట కారుతున్న తనువును పొగుడుదువు. ముడుసుల్లోంచి వెళ్ళిన మూలుగలాంటి సుతారపు భాషతో ఒక కులపొల్లు ఇంకొక కులం పిల్లను మనువాడిన ముచ్చట చెబితే నీ ముందు చూపుకు బీరిపోయేటోన్ని. మక్క సేన్ల నాకు ఎదురుమునుం పట్టాలని మయ్యమయ్య కర్రలు గొయ్యంగా నిలువడి పెరిగిన గొడుగుల్లోంచి నిన్ను కందిరీగా కుట్టినప్పుడు గునిగాకు పసరు పిండుతూ అంత ఏగిరితం ఎందుకని నీ చెమట చెంపను ముద్దాడితే నా కందిరీగ పిలగాడి కోసం అన్నప్పుడు నీ ముఖం చెరువద్దం చూసుకుంటున్న నీలి నెలవంకలా కనిపించేది. అప్పుడు నీ కంటి మెరుపు తీసి నా లోపల దిగుటు ముట్టించుకున్నవాణ్ణి. పొద్దటి పొంటె పనిచేసి ఆకలికి ఆశక కనుకువెట్టి కాల్చిన సితపల్కాయలతో ఆకలి దొప్పలను పంచుకున్నాం. చెరువు కట్ట కింద పర్రెల నీళ్లు తాగి తీపి నుడుగులు పాడుకున్నాం. నా ముద్దురాలా, అడ్డంగా పెరిగిన బర్రెకొమ్ములు ఒడుపుగా కోసేటోడున్నట్టు లోకంలో అన్యాలంను కోసేడుంటే మంచిగుండునని నువ్వు నవ్వుకుంటా చెప్పిన మాట నీకు యాదికుంది కదా.